హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆరోగ్య బలం. హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? మీరు ఎప్పుడు ఆరోగ్యంగా ఉండాలని మేము కోరుకుంటూ మీకు మరెన్నో ఇలాంటి ఆరోగ్యకరమైన చిట్కాలను అందిస్తూనే ఉంటాం. దానికి మీరు చేయవలసిందల్లా, మీరు కనుక మా ఛానల్ని మొదటిసారి చూస్తున్నట్లయితే ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న గంట సింబల్ని నొక్కండి. దీని ద్వారా ఇలాంటి ఆరోగ్యకరమైన విషయాలు మరెన్నో నోటిఫికేషన్ ద్వారా అందుతాయి. తులసి మొక్కను ఆధ్యాత్మికంగా హిందూ సాంప్రదాయాల్లో పూజిస్తారు, ముఖ్యంగా వైష్ణవ సాంప్రదాయంలో పూజిస్తారు. ఈ మొక్క యొక్క ఎండిన కాండాన్ని మాలగా తయారు చేసి జంపం చేయడానికి ఉపయోగిస్తారు. తులసి దేవతగా పూజించబడే మొక్క. తులసిలో ముఖ్యంగా 2 రకాలైన మొక్కలు ప్రాచుర్యంలో ఉన్నాయి: విష్ణు తులసి మరియు కృష్ణ తులసి. విష్ణు తులసి యొక్క ఆకులు పచ్చ రంగులో ఉంటాయి. కృష్ణ తులసి యొక్క ఆకులు ముదురు వర్ణంలో ఉంటాయి. తులసి మొక్కను ఇంటి ప్రాంగణంలో పెంచుకుంటారు. తులసి మొక్కను ఒక కుండిలో కాకుండా ముఖ్యంగా 4 వైపులా దీపపు ప్రమిదలు పెట్టి పూజించడానికి వీలుగా తయారు చేస్తారు. హిందూ సాంప్రదాయంలో భాగంగా తులసి మొక్క చుట్టూ ప్రదక్షిణలు చేస్తూ పూజ చేస్తారు. ఇందువల్ల తులసి మొక్క నుంచి వచ్చే ప్రాణవాయువు పీల్చడం వల్ల ఆరోగ్యానికి అన్ని రకాలుగా మంచిది అని వైద్యశాస్త్రం చెబుతుంది. ఆ తులసి యొక్క ఆకులను దళాలుగా తుంచి పూజకు వినియోగిస్తారు. కార్తీక శుక్లపక్ష ఏకాదశి నాటి నుండి పౌర్ణమి వరకు తులసి కళ్యాణం జరుగుతుంది. తులసిని ఉదయం నిద్ర లేవగానే దర్శించుకుంటే సకల పాపాలు హరిస్తాయని ప్రజల నమ్మకం. గుబురుగా పెరిగిన తులసి వనంలో ఏకాగ్రతతో నిష్ఠతో పూజలు చేస్తారు. అటువంటి ప్రదేశం వారణాసిలో తులసి మానస్ అనే మందిరంలో ఇతర హిందూ దేవతలతో పాటు తులసి కూడా పూజలు అందుకుంటుంది. తులసి విష్ణువుకు ప్రియభక్తురాలు. విష్ణు పూజలో తులసిని విరిగా వాడతారు. తులసి దళాలు మాలగా కట్టి విష్ణువుకు అలంకరిస్తారు. కృష్ణ పరమాత్ముడు ఒకసారి సత్యభామ కారణంగా తులాభారానికి గురి కావడం జరిగింది. అప్పుడు తన యావదాస్తిని పెట్టి తూకం పెట్టి తిరిగి పొందలేకపోయింది సత్యభామ. తరువాత రుక్మిణీదేవి సహాయంతో ఒక తులసి దళం వల్ల తిరిగి పొందగలిగింది అని పురాణాలు చెబుతున్నాయి. అంటే ఈ తులసి యొక్క ఔషధ పరంగానూ ఉపయోగపడుతుంది. తులసి కషాయం సేవించడం వల్ల దగ్గు, జలుబు, జ్వరం వంటి సమస్యలు త్వరగా తగ్గుతాయి. తులసి ఆకులను రోజు గుప్పెడు చొప్పున సేవించడం వల్ల జ్ఞాపక శక్తి పెంపొందుతుంది. తీవ్ర జ్వరం, వాంతులు, ఆస్తమా, డయేరియా, మధుమేహం, ఫ్లూ వంటి సమస్యలు తగ్గుతాయి. రక్తంలో కొవ్వు తగ్గించడానికి, రక్తంలో చక్కెర స్థాయిని తగ్గించడానికి తులసి ఆకులు చాలా ఉపయోగపడతాయి. తులసి ఆకుల రసానికి పాలు, తేనె కలిపి ముఖానికి రాసుకోవడం వల్ల మొటిమలు, మచ్చలు పోయి ముఖం కాంతివంతంగా తయారవుతుంది. తులసి ఆకులను మజ్జిగలో వేసి తాగడం వల్ల బరువు కూడా తగ్గుతారు. తులసి ఆకులను తినడం వల్ల నోటి దుర్వాసన తగ్గుతుంది. తులసి రసానికి తేనె కలిపి తీసుకోవడం వల్ల పైత్యం సమస్యలు తగ్గుతాయి. ప్రతిరోజు 2 సార్లు 12 తులసి ఆకులను తినడం వల్ల రక్తశుద్ధి కూడా జరుగుతుంది. ఒత్తిడి తగ్గి మనసు ఉత్తేజితం అవుతుంది. తులసిని తీసుకోవడం వల్ల రోగనిరోధక శక్తి పెరుగుతుంది. తులసి యొక్క ఆకులను ఆయుర్వేద వైద్యంలో కషాయంగాను, ఎండిన తులసి ఆకుల పొడిని మాత్రలు తయారు చేయడంలో తయారు చేస్తారు. తులసి మొక్కను పాశ్చాత్య దేశాల్లో కూడా విరిగా ఉపయోగిస్తారు. విదేశాల్లో కూడా ఈ మొక్క ప్రాముఖ్యతను నమ్మి వైద్యంలో వాడుతున్నారు. సో ఫ్రెండ్స్, చూసారుగా తులసి యొక్క ప్రయోజనాలు. ఆరోగ్యానికి 60 చిట్కాలు అంటారు, కానీ ఇలాంటి చిన్న చిన్న చిట్కాలు పాటిస్తేనే మన ఆరోగ్యం మన చేతిలో ఉంటుంది. చూసారుగా ఫ్రెండ్స్, మరిన్ని ఇలాంటి చిట్కాలను తెలుసుకోవడం కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మంచి ఆరోగ్యానికి నాంది ఇప్పుడే పలకండి. ప్లీజ్ సబ్స్క్రైబ్ టు ఆరోగ్య బలం.